హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం కాకరకాయ ఫ్రై ఎలా తయారు చేసుకోవాలో చూద్దాము. ముందుగా నేను ఇక్కడ 1/2 కిలో కాకరకాయలు తీసుకున్నాను. పైన ఉన్న పొట్టుని తీసేసుకొని ఇలా రౌండ్స్గా కట్ చేసుకోవాలి. ముందుగా ఒక బాండి పెట్టుకొని దానిలో ఆయిల్ వేసుకొని వేడి చేసుకోండి. ఆయిల్ హీట్ ఎక్కిన తర్వాత ఇలా ముక్కలన్నిటిని కూడా బాగా ఫ్రై చేసుకోవాలండి. ముక్కలన్నీ కూడా ఈ కలర్ వచ్చేంత వరకు కూడా అన్నిటిని కూడా ఇలా ఫ్రై చేసుకొని పక్కకు తీసేసుకోవాలండి. చూడండి, ఈ క్లిప్లో చూపిస్తున్న పోపు సామాన్లన్నీ కూడా తీసుకోండి. ఇప్పుడు తీసుకున్న పోపు సామాన్లన్నింటినీ కూడా ఇలా ఆయిల్లో వేసుకొని ఫ్రై చేసుకోవాలి. పోపు సామాన్లు బాగా ఫ్రై అయిన తర్వాత మన పక్కన పెట్టుకున్న కాకరకాయ ముక్కల్ని దీనిలో వేయాలి. ఇప్పుడు ఇవి బాగా కలిసిన తర్వాత ఈ టైంలో మనం తగినంత సాల్ట్, 1 టీ స్పూన్ పసుపు, అలాగే మీ టేస్ట్కి తగినంత కారం వేసుకొని బాగా ఫ్రై చేసుకోవాలండి. ఆల్రెడీ ఇవి మనం ఆయిల్లో ఫ్రై చేసుకున్నాం కాబట్టి ఇప్పుడు ఇలా ఫ్రై చేసుకోవడం వల్ల ఇవి బాగా క్రిస్పీగా ఉంటాయి. అలాగే కాకరకాయలో ఉండే చేదు కూడా ఏమీ ఉండదండి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఇలా ఒక 15 మినిట్స్ బాగా ఫ్రై చేసుకున్న తర్వాత చూడండి, ఆల్మోస్ట్ మన ఫ్రై రెడీ అయిపోయింది. ఇది రైస్లో చాలా బాగుంటుందండి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. చూడండి ఎంత క్రిస్పీగా ఉన్నాయో. దీనిలో అసలు చేదు అనేది అస్సలు లేదండి. అంతేనండి, ఫ్రై రెడీ అయిపోయింది. మీరు కూడా ఇలా ఒకసారి ట్రై చేసి చూడండి. సూపర్ యమ్మీగా ఉంది. మీకు కనుక ఈ వీడియో నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, అలాగే షేర్ చేసి మీ ఫ్రెండ్స్కి కూడా ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్, బాయ్ బాయ్.